తేడా ఉందని లోకం, మోడ్రన్ లోకం ఉంటుంది. ఉత్పత్తిలో పనిలో అయితే గుడ్లగుప్ప కూడా నాకు ఆరాధ్యనే. ఎందుకంటే సారనందుకని కాదు, దాంట్లో ఒక అద్భుతమైన ప్రపంచాన్ని నిద్రలేపుతుంది. ఆ నిద్ర లేపడం అనేది ఏగుజాము పొద్దు ఎన్నెల ఒడిసితే ఎరువు బండి కట్టి ఎద్దులని కట్టి ఏగుజాము గడిసే ఎన్నెలంక నడిసే నింగి గొర్రె కొయ్యలు నిండతో కలిసి నప్పుడు పిల్లగాలి పాటకు పల్లె మైమరిసినప్పుడు ఆ గుడ్లగుప్ప ఒక దుఃఖాన్ని ఆలాపిస్తుంది. ఆ దుఃఖాన్ని లాక్కొచ్చినాం. అయితే అది పగిడి కంటే అనే పదం అనేది నేను అప్పుడు అర్థం కాలేదు. చాలా అంటే కింది మీద నేను అంత చెప్పే పని కాదు. సార్ చెప్పిన అసంబద్ధం కాదు. సారు ఆలోచనతో 20 ఏళ్ళలో ఆయన ఒప్పుకోడు, కానీ ఆయన రచనలు చదివి నా గురించి వద్దు, అది దాని ఆ వ్యాసం గురించి కాదు. ఇప్పుడు గుడ్లగుబ్బ గురించి మనం ప్రస్తావిస్తున్నాం. నువ్వు రాసే చాలా పాటల్లో, చాలా చరణాల్లో ఆ పాటలు, వేగంగా పాడే పాటలు, నెమ్మదిగా పాడే పాటలు, వీటన్నిటికంటే కూడా నువ్వు మధ్యలో చేసే ఆలాపన చాలా, అది బాలసంతుల దుఃఖాన్ని తలపించే పాట కావచ్చు. ఏరు ఎండు పాయరాలో నువ్వు చేసిన పాట మొదట్లో చేసిన ఆలాపన కావచ్చు. ఇప్పుడు ఇందాక అంబేద్కర్ మీద రాసిన పాట పదే పదే మనం విన్నాం కదా, ఆ పాటలో వెనక వచ్చిన ఆలాపన కావచ్చు. ఆ ఆలాపనతో ఈ సాయంత్రాన్ని ప్రారంభిద్దాం. అటువంటి ఆలాపనతో అసలు అది చాలా, నేను సార్ నాకు సాయం చేసినాడు. ఎందుకంటే నేను చెప్పలేను ఈ పరిస్థితి. ఆయన లేకుంటే కన్నా దుమ్ము రేపుతుంటే మీరంతా ఆశ్చర్యపోతుంది. అదంతే, నేను వారు అట్లన్నా నేను నాకు, ఎందుకంటే నాకు తెలుసు నా వ్యక్తిగతమైనది కాదు, ఒక ప్రపంచాన్ని అట్లా రాయొచ్చు. మరింత ఎప్పుడో నేను రాస్తే చలపతి విజయవర్ధన్ అప్పుడు రాస్తే ఆ పాటను పట్టుకొని దాంట్లో నేను పాట అనుకొని ఇందులో ఉందని నేను ఆన్నొప్ప పరికి కంపల కౌజులు గుడ్లగుబ్బలు ఉడిపిల్లు గునిగలు విడిసెలబలు సాగు తుంగ ముస్తలు తూటికూర తాటి తెగల దేవదారులు ఎత్తాకులు బొద్దికూర ఈతల సొంత కందులు మెనుమిడి బెబ్బలు రాగులు కొర్రలు కౌజు పిట్టెలు గుడ్లగుబ్బలు పైటి కంటెలు పిచ్చుకలు అట్లా ఉన్నదాన్ని దాంట్లో ఇక్కడ పక్షి పలుకుతుందని పట్టుకొచ్చినందుకు దేవా హరిహర దేవా దేవా కురితిని కార్తెల తొలకరి వానకు కుంటలు సెల్లు అలిగిలుతుండే మొక్కార్తెలగా పుబ్బ ముసురుకే భూమంతా బురబుర వంగేది సాతి కార్తి సగభాగమెల్లిన సాలు పెట్టు సినుకూడు రాలలే ఉట్టిగా జల్లితే మునిసి పండే ఆ మెట్ట సద్దకే పదునులే ఆరు దడుపుకే సార్లు వారే ఆర్కసేను గూడొట్టి వాయన. ఆ భూమి వెళ్ళిపోయినప్పుడు ఉన్నది, దాని నుంచి ఆ దుఃఖం నుంచి ప్రతి పాటలు కూడా వాగు ఎండి పాయరో పెదవాగు తడి పెగు ఎండి పాయరో పెదవాగు తడి అందాల దుందుబి అలచంద్ర వంక జల మెరుపు తీగ తడి పరుపు బండ అరుగాల పారవాగులో జలధార సైతం చిరుధార సైతం లేక ఎండే వాగు ఎండి పాయరో పెదవాగు తడి పెగు ఎండి పాయరా ఆలమందలు మేక మందలు మొత్తం పాడను, కొంచెం పడతాను. ఆలమందలు మేక మందలు అడివి కంచెల మేత మేసి దాహమై వాగొడ్డుకొచ్చి
తాగిసేదా తీరుచుండెటి తీరముల పశుల గిట్టల తావులో జలబూటలు బుకగా పిట్టలొచ్చి ముక్కులద్దెటి పిట్టలొచ్చి ముక్కులద్దెటి మట్టి సరికలు మాయమాయే గురుతులన్నీ ఏవిరో వాగొట్టు పిట్టల గుంపులేమై పాయరో ఒదిగిన గువ్వాల సందము ఒదిగిన గవ్వాల తెలుపు పగిలిన వజ్రముల పోలే వెలిగె శకముకి రాళ్ళ కెరుపు ముడుసుకున్న పక్షులోలే ముడుసుకున్న పిట్టెలోలే ముచ్చటగా కౌపిసుకలెన్నో ఇవి వాగువనిత మేని సొమ్ములు వాగువనిత మేని సొమ్ములు వరుస కాటుకు వరుస కరువు కాటుకు కుదువ వెట్టెనా అవతలొడ్డు యువతలొడ్డు అలుపులేక కలియ తిరుగుతూ ఊపిరంతా బిగియబట్టి ఊదటి సెహనాజి ఓలే పాటవాడే తీతు అమ్మలు సుతమన్నా ఒకటి లేవు వాగువట్టున ఊరులన్నీ వరి పొలంబుల సాగు మరిగిరు నగరముల నిర్మాణమయ్యే జిలుగు వెలుగుల మేడలాకై ఒరులెక్కువ లోతునేసి నీరునంతా తోడిపోసిరో నగరముల నిర్మాణమయ్యే జిలుగు వెలుగుల మేడలాకై తరలిపోయిన ఇసుక వల్ల తరిగిపోయిన గర్భజలము పారెటి పెదవాగు అలలు పాలకన్నా తెలుపురా ఊరెటి దుందు బిసెలిమలు తేనెలోలే తీపిరా పరుసుకున్న ఇసుక తిన్నెలు పత్తి పాన్పుల కన్న మెత్తన ఆ తాజు మహలందాల కన్నా ఆ తాజు మహలందాల కన్నా నా వాగు పిచ్చుక గూళ్ళె మిన్నా గురుతులన్నీ ఏవిరో ఎదలోని శోకము ఎగిసే వాగై దుంకెరా ఎగిసే వాగై పొంగెరా